খাস করি ভারতর জমিনো কাইলকে হাজার হাজার মানুষে দোয়া চাইছে। আল্লাহ, আল্লাহ, মুসলমান অকলরে আর কত মাইর খাওয়াইবায়? কাফির মুশরিক অকল দিয়া মুসলমান অকলরে আর কত মাইর খাওয়াইবায়? ইয়া আমলি চাদর ফেলে শির তুলো ইয়া নবী, সব গুলামের গাফলতি নিদ ভাঙ্গো ইয়া নবী। ইয়া আল্লাহ, রহমতুল্লিল আলামিনর উম্মত অকলে আর তুমি কাফির মুশরিক অকল দিয়া আর মাইর খাওয়াইও না। আল্লাহ, আইজ কয়দিন অইলো কাশ্মীরর রক্ত তো এখন পর্যন্ত হুকাইছে না রে বাবা আল্লাহ। ইয়া আল্লাহ, আইজ কয়দিন অইছে আরাকানর মুসলমান অকলর লাশর গন্ধ এখন পর্যন্ত শেষ অইছে না। আল্লাহ, দিল্লির মুসলমানর বায় সাহায্যর হাত বাড়াই দে। আল্লাহ, আল্লাহ, ইন্ডিয়ার মুসলমান অকলরে সাহায্য করো। আল্লাহ, দুনিয়ার মুসলমান অকলরে সাহায্য করো। তুমার হাবিবর ইজ্জতে মুসলমান অকলরে তুমার দয়া দিয়া তুমি সাহায্য করো। আমরারে ইলা কুনু ইমানি পরীক্ষাত ফালাইও না রে মাওলা। আল্লাহ, আমরারে ইলা কুনু ইমানি পরীক্ষাত ফালাইও না। ও আল্লাহ, দয়াল নবীর খাতিরে আমরার ইমান ইসলামরে হেফাজতে রাখিও। আল্লাহ, আমরার জান মাল ইজ্জত আবরু দেশ খেশ ভাই বন্ধু বিবি বাচ্চা সবতা তুমার কুদরতর হাওলা করলাম, হেফাজত করো। যে ঘরো খাওয়া দাওয়া করলাম, ই ঘরর মুরব্বি আইজ তনে মাত্র কয় মাস আগে ইন্তেকাল করছইন, তুমার বন্দারে মাফ করি দেও। খাস করি এলাকার মুর্দেগান অকলর কবররে জান্নাতর টুকরা বানাও। আল্লাহ, তুমার ওলি শাহজালাল সাবর ঋণ আমরা শোধ করতাম পারতাম নায়। তুমার ওলির দরজারে বুলন্দ করি দেও। খাস করি ও মাওলা, আমার পীর মুর্শিদ ফুলতলি সাব কিবলার দরজারে বুলন্দ করি দেও। তুমার ওলির উসিলায় আইজকে আমরা মাইকো কথা কওয়ার সুযোগ অইছে রে মাওলা। তুমার ওলির ঋণ আমরা জীবনে শোধ করতাম পারতাম নায়। দুনিয়াত বড় মায়া করছো, ওলি আল্লাহর কাফেলাত আমরারে রাখছো। হাশরর ময়দান ওলি আল্লাহর কাফেলাত করি উঠাইও আল্লাহ। আমরা কাঙ্গাল অকলরে নবীজির লিওয়ায়ে হামদর নিচে নিয়া এক জোড়া জাগা করি। আল্লাহ, আমরার সব কামরে তুমার ওয়াস্তে বানাই দেবার কবুল ফরমাও। أفوض أمري إلى الله، إن الله بصير بالعباد। আমার ই মাহফিলর কুনু ভাই বন্ধুরে, মা বইন অকলরে মক্কা মদিনা না দেখাইয়া মউতর ডাক দিও না। বড় আশা করছি মারে লইয়া তুমার বাড়িখানো যাইতাম। আল্লাহ, আইজকের ই মাহফিলর খাতিরে তুমার দয়া দিয়া তুমার গুলামরে তুমি কবুল করো। বারে বারে মক্কা মদিনার মকবুল জিয়ারত নসিব করো। وسلام على المرسلين والحمد لله رب العالمين.